태진 노래방, 태진 미디어 그룹에서 협찬받았습니다. 아... 아... 지나간 일들은 멍그리고 말아요 떠나갈 힘인데 꽃잎은 시들 없고 슬퍼하지 말아요 해가 뜨면 다시 필걸 서러워 말아요 음... 음... 2절은 잘할 수 있다. 음... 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 슬퍼하지 말아요 여기가 뜨리는구나 내가 뜨면 다시 필걸 서러워 말아요 음... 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 누나 곁에 내가 있잖아 슬픈 누나의 아픈 맘도 내가 위로해줄게 때로는 귀엽고 때로는 마였던 소녀같은 나의 누나야 살되 뒤치고 힘든 세월에 그 마음을 내가 안다 누나야 이제부터 누나야 나만 믿고 따라와 내가 누나 행복하게 해줄게 이제부터 누나야 나만 믿고 따라와 내가 누나 행복하게 해줄게 내가 누나 멋지게 해줄게 사랑해 누나야 야 이거 100점 가까이 나오겠다 98에서 100점 사이 나오겠다 어? 어? 야 태진은 거짓말 안 하네 태진은 거짓말 안 해 어? 태진은 거짓말 안 해 아니 이렇게 잘 했는데 아 태진은 거짓말 안 해 그러니까 그러니까 가수랑 내가 하더라도 내가 이길 가능성이 있다는 거야 그렇지 태진은 거짓말 안 합니다 쓰러지지 말자 나의 친구야 봉자야 친구야 네가 있어 행복하구나 힘이 들 때면 오늘처럼 만나자 쓰러지지 말자 나의 봉자야 천국 내고 펼쳐보자 다 취물하고 서울 하늘 여기 왔던가 화려한 도시 높은 빌딩 사이로 두석 움켜쥐고 달려왔던가 땀방울에 샤워를 해도 찬찬 세상이 힘들다 해도 찬찬찬 붕을 해 마셔라 진짜 멋진 나의 친구야 힘들 때면 오늘처럼 만나자 쓰러지지 말자 나의 봉자야 쓰러지지 말자 나의 봉자야 쓰러지지 말자 나의 봉자야 흰 머리와 주눅살이 묻혔는 것도 두 손 잡고 달려가보자 멋진 아내와 아들딸도 다 컸다 이제 무슨 일만 남아있구나 땀방울에 샤워를 해도 찬찬 세상이 힘들다 해도 찬찬찬 부어라 마셔라 진짜 멋진 나의 친구야 진짜 멋진 나의 친구야 쓰러지지 말자 쓰러지지 말자 나의 봉자야 짜짜다 점수는요 두구두구두구두구두구 하하하하 나 어린 적에 개구졌지만 피카면 울고 봄도 하나씩 깔깔거리며 놀도록 기순이 지금 어디서 어떻게 변했을까 어떻게 변했을까 자야자야 명자야 불러싸던 아버지 술신구름에 입을 났었고 자야자야 명자야 찾아싸던 어머니 청소해라 돈 세워줘라 어스름 저녁 풍요옥 하늘 편안한 눈물 노메로 반짝반짝거리네 어떨 것 같아요? 또 같은 팬이 나서 또 99점 나올 수도 있습니다 나 어린 적에 동네 사람들 호농 예쁘다 소리 들었고 깐죽거리며 못된 저리구나 지금 얼마나 멋지게 변했을까 자야자야 명자야 불러싸던 아버지 역시 무름에 반이사 됐고 자야자야 명자야 찾아싸던 어머니 칼다리 허리 춤을 너다 절고 너흘 저편에 눈개구름 사이로 추억 별들이 반짝반짝 거리네 눈물 노메로 반짝반짝 거리네 칼다리 허리 여 자야 무서웠던 아버지 술 깨시며 딴 사람 되고 딴 사람 되고 차야 찰려 찰려 가슴 아픈 어머니 아이고 내 새끼 내 새끼 발레시며 울고 새 세월은 흘러 모두 세상 떠나시고 저녁별대면 반짝반짝 거리네 눈물 노메로 반짝반짝 거리네 정수는요? 정수는요? 아 저 뭐가 안나와 아하하하하하하하 아하하하하하 아하하하